벽난로의 외장 부분을 하는 하는 자재들은 굉장히 많아요. 여러 가지가 있습니다. 그런데 돌을 하거나 벽돌을 하거나 흙을 하거나 이런 것들이 사실 이렇게 쉽지만은 않습니다. 쉽지만은 않기 때문에 좀 더 저렴하고 빠르게 만들 수 있는 방법이 금속으로 외장을 하는 거예요. 바깥에 철판이 둘러쳐 있으니까 가스가 셀 염려가 그만큼 적어지는 거예요. 그래서 이런 장점 때문에 내화벽돌이라고 하는 게 굉장히 비싸죠. 제일 좋은 거는 내화벽돌을 하는가 아니면 내화 캐스타블, 불에 견딜 수 있는, 고온에 견딜 수 있는 자재를 갖고 하는데, 이런 자재들은 뭐냐면 쉽게 말해서 한번 구운 흙이에요. 그래서 지금처럼 내화 몰탈, 내화 벽돌 이런 것들이 없을 때는 뭐냐면 아주 그 벽돌 공장 있죠. 일반 벽돌 공장에서 나온 벽돌 부스러기, 도자기 공장에서 나온 도자기 부스러기, 이거 다 한번 구운 거잖아요. 그거를 갈았어. 이렇게 갈은 구운 벽돌이나 자기를 갈은 거를 뭐라고 하냐면 샤모트라고 해요. 샤모트. 샤모트는 그냥 구운 흙이라고 하는 의미가 있어요. 이게 주재료예요. 요걸 다시 한번 벽돌을 만들면 이게 내화 벽돌이 되는 거고. 어쨌든 내화물이 비싸단 말이에요. 장당 뭐 1,200원, 1,500원 뭐 그렇게 하죠. 그렇기 때문에 내화몰탈도 일반 시멘트가 한 5,000원 한다고 하면은 같은 분량이 내화몰탈 같은 경우는 얼마죠? 만 얼마 정도씩 이렇게, 어떤 건 2만 원 뭐 이렇게 비싸단 말이에요. 그러니까 이게 부담이 돼. 그러면 우리가 조금 자주 보수를 좀 해야 되긴 하겠지만, 또는 약간 강도가 떨어지긴 하겠지만, 또는 추려 성능이 좀 떨어지긴 하겠지만, 우리가 주변에서 쉽게 구할 수 있는 흙과 모래, 그 다음에 뭐 석회 정도는 쉽게 구하니까 석회나 석고, 이런 거 갖고 만들면 안 되겠느냐, 이런 생각이 들었어요. 그때 이런 그 금속 외장을 하는 방식과 결합을 하면 그렇게 비용을 줄일 수 있는 효과가 있습니다. 그거를 이제 어디서 했냐, 고성 정농의 청년 워크숍 할 때, 그때 우리가 금속 외장을 만드는 것도 돈이 들잖아요. 장비도 필요하고. 근데 이게 드럼통이 아주 좋아. 이 드럼통을 외장으로 쓰는 거예요. 그러니까 우리가 드럼통을 적당한 크기로 잘라야 돼요. 여기 드럼통이 너무 높으면 어떻게 돼요? 벽돌을 집어넣을 수가 없잖아요. 팔 길이가 안 다니까. 그래서 몇 단으로 자르는 거예요. 그래서 끼우게 됩니다. 그런데 이거를 하기 전에 미리 드럼통에 화구문 자리, 재청소구 자리 뭐 이런 데를 미리미리 다 구멍을 뚫어놔요. 구멍을 뚫어놓고 화구문을 다 장착할 수 있도록 다 준비를 해놓고, 연통구멍도 이 정도 위치면 연통이 생기겠다면 연통구멍도 해갖고 연통을 미리 연결해두고. 뒤에 보시면 형태는 굉장히 다양해요. 검은색으로 한 거, 그 다음에 이런 것들을 한 거, 뭐 찌글찌글 그냥 대충 구부려갖고 한 거부터 해서, 화구문을 만들기가 어려워요. 기밀을 또 유지해야 돼. 이거는 기본적으로 보면 문이 두 개예요. 안쪽에 문이 있고 바깥쪽에 또 문이 있어요. 그 세라믹 로프 같은 기밀을 유지하기 위한 것들이 아무것도 없어. 그냥 이렇게 탁 겹쳐서, 가운데를 보면 두 문이 이렇게 겹치잖아요. 약간 요철이 되어 있으면서, 그쵸? 겹쳐 있고 그냥 경첩으로 붙여져 있는 거예요. 그리고 바깥에 문이 한 번 더 있어. 그리고 밑에 구멍이 뚫려 있어요. 확실히 공기 주입량을 조절하는 데는 아주 정밀하게 만들어진 것보다는 못해요. 공기 주입량이 많아. 그래서 나무 소비량이 커요. 상대적으로 큰데, 근데 어떤 장점이 있냐면, 얘는 기민 시공을 완전히 안 해도 안에 덧문이 있잖아요. 그리고 바깥에 문이 있단 말이에요. 그럼 안에 덧문은 어떻게 돼요? 불에 항상 닿으니까 어떻게 되죠? 뜨겁죠? 뜨거우니까 그 앞에서 공기가 위로 올라가는 거예요. 그러면서 안쪽에서 바깥으로 그름이 절대 안 나와. 우리 실험해보니까 그름이 절대 안 나와. 그냥 안에서 돌아버려요. 그래서 바깥쪽 문은 그름이 안 생겨요. 그러니까 그 그름이라고 하는 건 뭐냐면, 철문을, 화구문을 중심으로 화구문 바깥과 안쪽에 온도차가 생기면 거기에 결로에 있죠. 그 다음에 이런 원통형의 벽난로는 기본적으로 화실이 높잖아요. 그리고 위로 쭉 상승하는 힘이 있어요. 그래서 연기가
기본적으로 위로 가기 때문에 바깥으로 나오는 경우가 별로 없습니다. 자, 밑바닥인데 벽돌을 이렇게 세워서 쌌어요. 그럼 뒤는 벌어지죠. 원래는 뭐냐면 뒤가 벌어지게 벽돌을 다 잘라야 돼. 이거 너무 힘들어. 그래서 좀 벌려놓고 그 사이에 요런 잔돌 있잖아요. 잔돌 요 사이에 잔돌을 끼워서 꽉 맞물리게 만들어요. 그 다음에 거기다 흙을 채워. 그럼 얘가 안에는 꽉 조이고 뒤는 잔돌이 끼워졌으니까 이렇게 벌려주잖아요. 네, 그렇게 해서 이제 라운딩을 하는데 이게 맨 밑단이에요. 맨 밑단은 한번 깔려 있어. 한번 깔려 있고 그냥 두 번째 단이에요. 두 번째 단에 요 부분이 뭐냐면 하부 열기골이에요. 그러니까 위에서 불이 쭉 올라갔다가 다시 이렇게 내려와서 여기서 뒤에는 굴뚝으로 이렇게 빠져나가는 구조. 이거 3채널 구조. 그러니까 하나는 그냥 빼고 양쪽으로 한 번, 뒤에 만나서 한 번 이렇게 되어 있는 구조. 이게 맨 밑바닥이에요. 자, 그 다음에 이것도 바닥이 또 올라와요. 이거 화실 바닥이 올라왔습니다. 그래도 이 뒤에 양쪽에가 비어 있죠. 그렇죠? 그래야지만 쭉 열기가 올라갔다가 이렇게 내려와서 밑에서 만나서 다시 올라가요. 그러니까 열기가 충분히 올라갔다가 내려오면서 추결이 되는 거예요. 이 바닥에서부터는 그냥 그대로 화구분을 L자로 이렇게 만들어서 L자로 만들었고 쭉 올린 거예요. 계속 올라와. 상당히 한 2m 이상 계속 줄창 올라가요. 앞에도 안 채웠네. 계속 올라가요. 그러면 밑에서 불 때면 얘가 열기상 불처럼 쭉 올라올 거 아니에요. 그러니까 로켓 스토브 원리를 응용한 거예요. 그 다음에 맨 꼭대기에서 점점 좁히면서 닫아줘요. 이 공간을 남겨두고 점점 딱 닫으면 어떻게 돼요? 이 안쪽에서 열기가 올라와서 막히니까 밑으로 양쪽으로 내려가는 거예요. 밑에까지 쭉 내려가. 그럼 아까 맨 밑바닥에 이렇게 동그라미 말발굽처럼 돼 있는 데 있죠? 거기서 싹 돌아서 뒤에 쪽으로 쭉 올라오는 거예요. 어떤 개념인지 아시겠습니까? 설명이 필요하시면 얘기하십시오. 개념은 안 어렵습니다. 위로 올렸다가 양쪽으로 분수처럼 내렸다가 밑바닥에서 만나서 뒤로 올려주는 거예요. 끝! 빨리 해줘요. 지금 따 지금. 시간은 너무 딱 있습니다. 음악보다 나지 먹던 거. 여기 선 있는 데까지 하면 되는 거야. 여기 선이 어디? 딱 있는 거야. 일단 이제 옆으로 하니까 절로 쓰다. 기록 사진이요? 여러 번 들어갈 말을 생각을 하는 거야. 네. 사진 찍었고. 그러면 만약에 이 라인이 그대로 이렇게 가 있다. 그러면 나중에 벌어지면 가스가 이렇게 새겠죠. 그러니까 이렇게 있으면 반드시 이렇게 막아주는 게 있어야 되는 거예요. 여긴 통으로 좀 막아주고 틈이 벽돌이 깨지는 게 아니에요. 결국은 몰탈 사이가 벌어진다고. 그러니까 그런 것들이 지그재그가 돼 있어야 되고 그 다음에 위아래도 밑에가 금이가 있으면 위에는 온장이가 있고 이런 식으로 위아래 좌우에 균열 부분 그러니까 맞닿는 부분들이 어긋되어 있어야 돼요. 이게 이제 기본이에요. 벽돌 쌓기의 기본. 깎아주고 그 다음에 조금 약간 두꺼워요. 이런 식으로. 그리고 나중에 한 번 더 해주면 툭 치고 그래야지 메꿔지지. 안 그러면 나중에 메꿔놓으면 안에 다 비어있어요. 이렇게 싹 발라줘. 탕을 잡아서. 막을 수 없나 봐. 엘보가 안 되겠네.
또는 여기 흙 좀 다 긁어내주세요. 흙 좀. 구멍에 채우고 밑에 다 채워갖고 몰타를 조금씩만 좀 약간 질게 하셔도 돼요. 어디 계세요? 응? 요건 내열 실리콘이에요. 내열 실리콘이요? 네, 열에 견디는. 300도 이상의 견디는 정확히 맞췄나 한번 보세요. 지금 뭐 하는 거야? 방금 했었던 걸 똑같이 하면 돼요. 첨성대네 첨성대. 미니 첨성대. 두꺼운 거 있어요. 이거는요. 잠깐만요. 그러면 이거 좀 뒤집으면 더 가라앉죠. 자, 낭창낭창하면 흙이 안 붙습니다. 그러니까 막 위로도 당겨주고 그래야 돼요. 위로 걸어주고 만약에 안 되면 모든 칠은 특히 흙미장이나 이런 것과 관련돼서 칠할 때는 바탕면에 수분을 줘야 돼요. 그러니까 적셔야 돼. 그래서 물을 석회하고 쇠가 닿으면 그 쇠가 부식이 돼요. 녹이 슬어요. 그래서 또 나중에 칠을 깔끔하게 하기 위해서 쇠가 닿는 부분은 종이하고 신문지하고 깔끔하게 붙여놓으세요. 시작. 그 다음에 떠서 보세요. 자, 여기 할 때마다 붓을 이렇게 휘저어야 돼요. 가라앉기 때문에. 그래서 이렇게 줄줄 흐릅니다. 그래서 라이머시야. 줄줄 흐른 붓을 위에서 밑에서 위로. 무슨 얘기인지 아시겠죠? 그리고 눌러야 돼. 붓을 눌러서 입자가 있기 때문에 입자를 묻혀주는 거예요. 한 다음에 내려와서 그다음에 다시 한번 칠하고 녹말 성분은 불 때문에 노랗게 됩니다. 그래서 그렇게 하지 말고 안에 걸 긁어내는 거 아니에요? 나는 뭘로 그리냐면 저기는 빽빽한 거 가져와가지고 이래 접착성이 떨어져요. 자, 한번 보세요. 조금하고만. 자, 위에서부터 너무 붓을 힘주지 마시고 살살 이렇게.